슬햇빛이 내 꿈을 쫓아낼 때면 흐지마지 잠속에 나는 생각난다. 아이절 시절의 웃음 나는 장난들. 밤낮없이 세잡이 바쁘던 일이 한 줌 나달과 기다란 끈에 맨 광들이. 파치하는 물건이나 그래도 그것은 다시 없는 비둘기 잡던 덫이었다. 이리에 잡은 비둘기 세 장에 넣고 그것들 나오세라 창문을 닫았지. 이때면 나는 내 손바닥에 느꼈다. 자유로이 놓여나려 애쓰는 심장을. 같이 온 새들께는 길은 없었다. 이제듯 더불어 넓은 들로 나아갈 내 아이적 시절의 벗들아. 나는 이제 말없이 너희들과 신갱이 한다. 내 아이적 시절 내게 돌려만 주면 하늘 복판 둥실 높은 봄철 해를 향해 내 비둘기에게 길을 열어주렴만. 날아가라 비둘기들아 날아가라. 이 세상 방방곡곡 그 어디로나 천만 갈래 길 따라 행복을 날락하라. 내 오늘 다시 어린아이 되는 때에는 내 자유로운 그것들 건드리지 않으리. 손주놈 내 마음과 그리도 맞아 비록 눈같이 하얀 그 비둘기 손에서 놓아주기 아까웠으나 자유로이 날아가라 미세를 놓아준다. 뜨다니 한 자유의 큰 힘소사 비둘기는 푸른 하늘 높이 오른다. 푸르른 땅 위에 넋을 잃고 손주놈 그 뒤를 따라만 본다. 내게는 귀하구나 이 비둘기 그것에선 평화의 승리 보인다. 손주와 할아버지 늙고 어린 두 심장 다름없이 한결도 소리 높이 부른다. 내 이제 갑자기 어린아이 되면 나는 바라보리라 비둘기 날아오르는 밝은 지혜의 세계 넓어진 오늘 아이적 생각나면 대답해준다. 손주놈에게 내가 말하자 내가 이세를 욕보인 내력 그 대신 오늘날 진정으로 이 비둘기 살뜰히 보호하리라. 이 세상 날개 놓친 평화의 상징 넓고 넓은 하늘에 날아든다. 드미트리 코리아. 이야 멋있다.